예, 일단 다 팠어요. 아, 네.
이제 안에 끌리고 또 꿀찌끔이 녹여가지고 바르고 그 다음에 저기 뚜껑 닫겠습니다. 예. 요 안에 꿀찌끔이 녹여가지고 다 붙였어요. 여기 빈벌집 이렇게 붙인 거 보이시죠? 예. 그래서 듬뿍 발랐습니다. 이제 뚜껑을 닫을게요. 뚜껑도 이렇게 다 발랐습니다. 네. 뚜껑 닫고 구멍 뚫고 그리고 차륵 바르고 완성되고 나서 영상 올려드릴게요. 예, 이제 완성했어요. 틈은 피스로 아래위를 받고 그 다음에 황토으로 틈은 다 메꿨습니다. 여기 구멍 뚫고 있었는데 여기 전기톱이 배터리가 다 됐네요. 예, 요거 충전해 가지고 뭐 지금 당장 급한 건 아니니까 뭐 나중에 뚫어도 상관없어요. 예. 이렇게 완성했습니다. 여러분들도 요거 한 두세 시간 걸린 것 같아요. 이거 하는데 여러분들 주위에 뭐 할만한 나무 있으면 한번 이렇게 해보시면 좋을 것 같아요. 올해 벌이 들어와서 이거 영상 들어온 거 영상 찍어드리면 참 좋겠는데 이게 또 뭐 사람 내 뜻대로 이렇게 마음대로 되는 게 아니기 때문에 일단 뭐 안에 꿀찌금이 들어올 수 있는 환경을 최대한 제가 만들어 줬기 때문에 뭐 자연에 맡겨야죠. 자연에. 예. 아무튼 벌 들어온 영상 봄에 이렇게 올려드렸으면 참 좋겠네요. 기분 째질 것 같아요. 네. 여기다가 벌통을 이제 완성했는데 이 나무가 무슨 나무인지 몰라도 나무가 되게 약해요. 그래서 이쪽 길로도 떨어져 쓰러지고 막 이쪽 쓰러지고 막 그래서 이거 잘라서 잘라버리려 했더니 저기 벌통 만들어야 되겠다 생각이 들어서 벌통을 만들게 됐어요. 다음에 이제 포크레인 불러서 부를 때 바가지 타고 올라가서 여기 다 잘라버릴 겁니다. 요거 네, 이거 두 개. 여기 태풍 불고 그러면은 이게 이제 자동으로 가지가 쓰러지더라고요. 이 나무가 무슨 나무인지 모르는데 이게 되게 약해요. 대부분이 요 밑에 들었고 뭐 다 넘어갔어요. 요 나무들. 이 나무가 약하더라고요. 그래서 봄에 프레임 불 일이 한 건 있는데 요거 자를 겁니다. 네. 이렇게 또 나중에 좋은 영상 또 많이 만들어 드릴게요. 좋아요, 구독 눌러 주시고요. 알림 설정도 해 놓으시고요. 다음에 또 뵙겠습니다. 감사합니다.